พ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องบ่าวภูมิ Official เนาะ มื้อนี้ก็มาพ้อกับบ่าวภูมิคือเก่าเนาะ เลิกงานมาก็มาอัดคลิปให้พี่น้องเนาะ พี่น้องเนาะ ก็มาลงแนวทางให้พี่น้องเนาะ เฮาก็สิมาตามสำหรับแนวทางลาวเอ็กต้าเนาะพี่น้อง ลาวเอ็กต้าเนาะ มาเบิ่งนำกันพี่น้อง ให้เด่น 7 8 9 เนาะพี่น้องเนาะ สำหรับลาวเอ็กต้า บัดนี้มาเบิ่งผลมันออกเนาะพี่น้อง ผลมันออก 37 37 752 พี่น้อง ผลมันออกเนาะ ข้างบนเด้อพี่น้องเด้อ 752 ข้างล่างออก 37 เสียดายเนาะพี่น้องเนาะ ตัวเด่นเข้า แต่ว่าเจาะบ่เข้าเนาะพี่น้อง เข้าแต่ตัวเด่นเด้อพี่น้องเด้อนี่ เข้าแต่ตัวเด่นเนาะพี่น้องเนาะ นี่ เข้าที่ 7 เนาะ ออก 37 752 เนาะพี่น้องเนาะ สำหรับลาวเอ็กต้าเนาะ เข้าแต่ตัวเด่นพี่น้อง เพราะหยังบ่าวภูมิบ่ได้จับให้หลายเนาะ ก็ถือว่าเข้าแต่ตัวเด่นเนาะพี่น้องเนาะ อันนี้สำหรับลาวเอ็กต้าเนาะ เข้าที่ตัวรองอีกต่างหาก ก็ไปกันตามกันต่อเนาะพี่น้องเนาะ บัดนี้ของงวดวันที่ 10 เมษาเด้อพี่น้องเด้อ บัดนี้ สำหรับลาวเอ็กต้าเนาะ ก็ไปกันต่อเลยพี่น้อง 10 เมษายนเนาะ 68 10 เมษายน ลาวเอ็กต้าเนาะพี่น้อง มาเบิ่งนำกันเนาะ บ่าวภูมิสิให้เด่นตัวใดพี่น้องบาดนี้ สูตรสามตัวเลยก็เข้ามื้อนี้ มื้อวานนี่เข้า มื้อนี้หลุดเนาะพี่น้อง ก็ยังไปสูตรเก่านี่แหละเนาะพี่น้องเนาะ สำหรับเด่นเนาะ ก็ยังสูตรเก่าเด้อพี่น้องเด้อ นี่บ่าวภูมิก็ยังใช้สูตรเก่าคือเก่า เด่น 8 9 0 เด่น 8 9 0 เนาะ สำหรับเด่นอาจสิให้เด่น 9 กับ 0 เนาะพี่น้องเนาะ นี่ สำหรับแนวทางลาวเอ็กต้าเนาะพี่น้อง ก็บนล่างคือเก่าเด้อพี่น้อง ก็มาจับคู่นำกันเลยเนาะพี่น้องเนาะ บัดนี้เฮาก็จับ 8 ก่อนเนาะพี่น้อง 81 82 83 91 92 93 01 02 03 นี่ สำหรับลาวเอ็กต้านี่เนาะ บ่าวภูมิก็สิใช้สูตรนี้สูตรเดียวเนาะพี่น้องเนาะ ก็มีเข้ามีหลุดเนาะพี่น้อง ก็สิใช้สูตรนี้สูตรเดียวเด้อพี่น้องเด้อ สำหรับลาวเอ็กต้าเฮา บ่าวภูมิก็สิบ่เปลี่ยนสูตรเนาะพี่น้องเนาะ นี่ นะ นี่ก็เป็นเพียงแนวทางเนาะ สำหรับลาวเอ็กต้าเด้อพี่น้องเด้อ นี่ ไผมักก็ตามเนาะพี่น้องเนาะ บ่มักก็เลื่อนผ่าน สำหรับคลิปนี้เนาะ บ่าวภูมิก็ฝากไว้เพียงส่ำนี้เนาะพี่น้องเนาะ อย่าลืมกดไลค์กดแชร์เด้อพี่น้องเด้อ อ้าว สบายดีครับ